자취 3년 만에 저는 라면 냄비를 갖다 버렸어요. 라면을 끊어서가 아니라 냄비가 필요 없어졌거든요. 라면 하나 끓이겠다고 가스불에 눌어붙는 냄비에 설거지까지. 자취생이면 이 굴레 알죠? 플라스틱 용기도 써봤는데 냄새는 배고 면은 서립더라고요. 근데 범인은 라면이 아니라 냄비였어요. 전자레인지에 그대로 넣고 돌리는 국산 실리콘 사각 냄비. 물 붓고 스프 톡, 뚜껑 덮고 돌리면 불 없이 라면 완성. 실리콘이라 안 깨지고 가볍고 다 먹고 물로 쓱 헹구면 끝이에요. 근데 진짜 반전. 요즘 저는 라면보다 계란찜이랑 죽에 더 자주 써요. 그레이, 레드, 피치 베이지의 국산 실리콘인데 10,000원대. 이제 우리 집 싱크대엔 불어터진 라면 냄비가 없어요.